노을의 아름다운 거는요 아마 그건 한낮의 그 태양볕 아래에서 정말 열심히 일하고 노력한 자기 자신에 대한 새로운 발견이 아닐까 싶어요 아름답게 볼 수 있는 건 스스로에 대한 소중한 가치의 눈뼛기 때문입니다 태양을 마주하며 그 밝고 환한 빛이 그대로 내 영혼 속으로 내려와 꽂히는 그 느낌이 충만해질 때 몸도 마음도 가득 찹니다 태양을 마주하세요 그리고 새로운 태양의 기운으로 충전하세요 바람이 머물다 간 그 밤에 모락모락 피어나는 저녁 연기 색동옷 갈아입은 가을 언덕에 붉게 물들어 타는 저녁 놀 칭찬이, 여행을 마주하며, 그치의 lleg에 projeto에 대해 내 семь이 많아 태양이, 여행이, 여행을 마주하며, 하이, 마리아, 여름다운 거